안녕하세요. 연정함 포살입니다. 네, 상큼하게 시작을 해보겠습니다. 네. 네, 이번에 사주 여자분의 사주를 하나 준비해봤습니다. 네. 사주 불러드릴게요. 예. 여자분 김씨입니다. 김씨예요. 네. 이분은 네. 시끄러? 네. 시끄러. 네. 몰라, 할머니가 시끄럽대. 정신사납대. 주위가 너무 정신사납다. 네. 그리고 이 사람도 똑같은 말 하고 싶지 않은데 많이 빌면서 살아야 되는 사람이야. 그리고 이 사람은 중반 내 인생의 길에 있어서 중반서부터 재물을 많이 쉽게 말하면 흙 속에 네. 묻어놓고 있는 형국이야. 재물은 많다. 재물은 많아요. 재물은 많다. 맞대는 거야, 안 맞대는 거야? 맞아요. 재물은 많다. 네. 근데 왜 이렇게 돈은 많은데 입설기설이 끊이지가 않냐 그래, 할머니가. 그것도 맞아요. 응? 네. 그게 맞으면 맞다고 빨리빨리 말을 해줘야지. 신이 나서 더 잘하지. 맞아요, 선생님. 왜 이렇게 어떻게 보면 40대 중반 후반으로 접어들면서부터 왜 이렇게 시끄럽냐 그래, 할머니가. 그런 이유가 또 있긴 있죠. 네. 왜 이렇게 시끄럽고 어떻게 보면 남부러울 게 없다 그래. 남부러울 게 없고 어떻게 보면 이 사람은 2년 3년 전 후반기서부터 왕관을 쓰라는 형국이다. 오. 예. 왜냐면 지금서부터 3년 3년 전에 후반기서부터 여자들 보면 왜 미스코리아 선발대회 네. 가면은 왕관 써주지. 그렇죠. 그 관을 쓰는 그런 들어선 거죠. 그 기운이 강한데 네. 근데 도대체 왜 시끄럽다 그래, 할머니가. 시끄럽고 이 사람은 어떻게 보면 되게 이쁜데 맞아요. 예뻐요. 얼굴은 조망만 하고 어. 살집은 없어 보여. 네. 살집은 없어 보이고 근데 성향은 남자 성향이래. 맞아요. 세요. 세. 좀 와일드하다 그래야지. 네. 찬찬하니 아까 그분처럼 잔잔한 성격이 아니고 유자 성격이 아니고 조금 몰라, 할머니가 그런데 조금 때로는 남자 저기가 강하대. 그러니까 어떻게 보면 시원시원하대. 네. 성격이. 네.
웬만한 남자보다도 시원시원한 사람인데 올해 관청에 뭔가 이런 저거로 시끄럽다 안 좋다 그래. 올해요. 올해 이게 어떻게 보면 작년 항상 시끄러웠어. 몰라 할머니가 그래 항상 시끄럽대. 근데 조용해야 되는데 네. 살아가는 삶이 네. 왜 이렇게 어느 순간에 몇 년 전서부터 이렇게 시끄럽냐 이래. 야 정확한데요, 선생님. 몇 년 전서부터 왜 이렇게 시끄럽냐 그래. 뭐 부러울 게 뭐가 있어서 이렇게 시끄럽냐. 근데 어떻게 보면 이 사람은 에휴, 네. 돈이 좀 뭐해. 왜요? 조용히 살 날이 없어요. 이 사람 자체가 그냥 그렇게 조용히 안 사는 사람인가요? 그냥 몰라 할머니가 그러는데 가만히 있어도 있잖아. 요만한 게 이만한 화관 덩어리가 돼갖고 뭔가 시끄럽대. 맞아요. 그리고 옆에서 갈고대는 사람도 많은가 봐. 맞아요. 네. 그렇습니다. 옆에서 갈고대는 사람이 많대. 네. 그리고 뭔가 가만 내비두지를 않는데 네. 그냥 있고 싶어도 가만히 있고 싶어도 옆에서 자꾸 뭘 만든대. 맞는 거야 안 맞는 거야. 네. 그, 대답이라도 해줘야 될 거 아니야. 맞아요. 네. 근데 그렇게 해서 이 사람은 어떻게 좀 근데 어떻게 조금 지금 조금 시끄러지고 네. 수면에 근데 이 말을 해도 되나? 해주세요. 제가 판단하겠습니다. 이 사람이 관제수로 해서 네. 조금 뭔가 이 사람이 뭐 하는 사람인지 모르겠는데 조금 높은 자리에 있는 사람인가? 네. 네. 높은 자리에 있나 봐. 네. 그러니까 말이 이렇게 쉽게 안 나오지. 어떤 건데요? 그 관제수? 관제수로 인해서 이 사람이 수면 위에 이렇게 두드러져야 된대. 그러면 어떤 사건 때문에 그럴 수도 있겠네요. 그런 몰라 그렇게 할머니 구속이 되거나 뭐 이런 걸 수도 있고. 구속될 건덕지는 아닌 건데 그런 관제수가 자꾸 그 관청에서 이제 뭐 가려야 된다 그러지. 재판 받거나 뭐 이런 거 시비거리가 네. 조금 가겠다 그래. 조금 가겠다. 네. 상반기 가겠다. 네. 올 상반기 가겠다. 그게 계속 이게 자녀는 남아 있는데 그래도 어느 정도 조금 잦아들려면 상반기는 가겠다. 근데 후반기로 이제 접어들면서부터 조금 누그러지기는 하나 별것도 아니래. 근데 할머니가 봤을 때는 우리가 이렇게 생각할 때는 되게 무슨 관청에까지 막 이렇게 막 할 거는 아니래. 근데 뭔지 모르게 요만한 게 이만하게 불어났대. 네. 맞아요. 요만한 게 이만하게 불어났대. 뻥튀기가 됐대. 네. 그런 위치에 있는 근데 사람은 왜 이 얘기를 하는데 자꾸 웃음이 나냐? 이 사람한테는 안 좋은 거잖아. 그 사람한테 안 좋죠. 안 좋은데 다 자꾸 웃음이 나. 요만한 게 탁구공만한 게 축구공만하게 불어났다. 그러면 이렇게 사람들한테 이목을 많이 집중받고 이런 사람인데 이런 사람이 이렇게 바람잘 날 없이 계속 시끌시끌하는데 그 이후는 좀 어떨까요? 이제 앞으로 이분은 남부러울 게 없대 할머니가.
남부러울 게 없고 어떻게 보면 이 사람은 연예인은 아닌 것 같아. 연예인 아닙니다. 연예인은 아니고 뭔가 높은 지위에 있대. 네, 맞아요. 높은 지위에 있고 아우 근데 이분 얘기하는데 속이 아파. 위가 쓰려. 이 사람은 이뻐. 자꾸 이쁜 얼굴이 어른어른해고 예리예리하고. 앞으로 운은 좀 어때 보이세요? 운은 괜찮아. 괜찮아요. 시끄러워서 그렇지. 그치, 뭐 문제가 없구나. 시끄러워서 그렇지. 근데 어떻게 보면 운세가 안 좋은 거지. 예? 근데 우리가 운세를 놓고 보면 문서를 잡겠어요? 뭐 좋은 일이 뭐 기운이 들어와서 뭐 빌딩을 사겠어요? 뭐 승진을 하겠어요? 이것도 아니고 이 사람은 이미 높은 데 올라가 있대. 몰라 내 입에선 그렇게 나오고 전반적으로 봤을 때 그냥 이것만 자그러들고 사그러들면 좋겠다. 그리고 올해 갑진년 해운년에 시끄러운 와중에도 그렇게 그냥 뭐 이 사람의 그 돈 이런 거는 많대. 할머니가 네. 많대. 네. 몰라 뭔지 몰라도 나 좀 나눠주면 안 되나? 많아 보여요. 많대. 왜냐면 이 여기에서 돈을 깔고 앉아 있어. 중년서부터. 응? 그래서 이 사람은 돈이 항상 어떻게 보면 흙 속에 묻어놓으면 어떻게 돼? 그지? 정말요? 그렇지. 묻어놓으면 금고에 깔고 앉는 형국이야. 그래서 그냥 할머니가 그냥 더 올라갈 것도 없고 돈이 부족해서 뭔가 도뭉태기가 들어오겠어요. 그런 운기도 필요 없고 이 사람은 조금 잡음이 없어야 되는데 이 잡음으로 인해서 조금 이것만 조금 잦아들면 금상첨화겠다. 그리고 이분은 전반적으로 봤을 때 결혼을 늦게 했으면 늦게 했으면 이 가정이 지켜져요. 네, 그래서 이 사람은 늦게 했으면은 좋은 사람, 그래도 기운이 강한 사람을 만났을 거야. 지금 결혼은 하셨고요. 근데 그런 게 있잖아요. 이 남편은 그러니까 아내, 그러니까 어떤 여자를 만나냐에 따라 이 남편의 그 또 앞길이 또 달라질 수도 있는 거잖아요. 그렇지. 네. 그런 측면에서 봤을 때 지금 이 남편분과 이 여자분은 어떻게 좀 잘 만난 거라고 생각을 하세요? 어떻게 보면 이분이 입술 기설을 몰라 할머니가 그래. 입술 기설을 딸고 다녀서 왜리 나 나오는 대로 얘기해도 되나? 남자는 손해 본대. 남자가 손해를 봐요 오히려. 시끄러워서. 그런 것 때문에. 그거 맞는 건가? 네, 얼추 맞는 것 같아요. 이 실사례자가 아니니까. 아니요, 뭐 얼추 맞아요. 그럴 수도 있다고 생각이 돼요. 그래서 뭔가 할머니가 그래. 근데 나오는 대로 얘기해도 돼. 네. 돈에 연관이 됐든가 돈을 주고 산 뭔가 뭐가 됐든가 그걸로 인해서 시끄러워? 예. 지금은 그래요. 그래? 네, 시끄러운 게 하루 이틀이 아니어서. 근데 몰라 할머니가 돈의 연관성이 있는데 돈을 주고 돈을 줬던가 아니면 물건을 줬던가 하여튼간 돈에 뭔가 이거 뭐 해서 몰라. 그 얘기가 자꾸 나오거든. 네네. 그래서 조금 시끄럽대. 네네. 근데 이게 조금 한 3월달
3월달, 4월 그까지는 계속 그냥 자녀는 깔고 가겠다. 그래. 그래서 전반적으로 봤을 때 뭘 받은 게 있나? 그것까지는 제가 잘 모르겠지만 네. 돈은 아닌 것 같고 하여튼간 돈이 무슨 뭐가 있나 봐. 근데 이 사람은 부러울 게 없네요. 부럽네요. 부럽고 한 가지 참 더 이상 부러울 게 없는데 왜 이렇게 귀설이 따르는지. 그거는 제가 말씀드리면 이제 이해하실 거예요. 그렇고 전반적으로 봤을 때 이 사람은 계속 근데 욕심도 조금 많은 것 같아. 네. 그래서 이분의 기운을 놓고 보면 그 부군 되시는 분도 조금 여파가 있겠다. 할머니는 그렇게 말씀을 하시죠. 그 여파가 클까요? 그 여파가 사람한테? 조금 지금은 이렇게 기운으로 보면 머리 아파. 머리 아파. 머리 아파. 골치가 아픈 거죠? 골치 아파. 몰라. 골치 아프대. 알겠습니다. 이러지도 못하고 저러지도 못하고 이래야 되나 저래야 되나 생각하다가 하루 다 간대. 이게 뭘 어떻게 잠재울 수 있는 방법이 뚜렷하게 없고 이렇게 하자니 이게 걸리고 이렇게 하자니 이게 걸리고 몰라. 할머니가 그렇대. 그래서 지금 어찌 보면 승질도 나고 화도 나고 뭔가 뚜렷하게 돈 주고 해결할 수 있는 방법이 있으면 돈을 확 줘버리고 해결하든가 안 그러면 확 비틀어서 진짜 저기 해갖고 해결을 하든가 뭐 이렇게 해야 되는데 그런 방법이 없대. 뚜렷하게 없고 이거는 스스로도 해결을 조금 힘든가 봐. 네. 그러면은 이 여자분으로 인해서 이 가정 혹은 이 남편의 일까지 뭔가 그르칠 수도 있다는 가능성이 있을까요? 운기가 네. 조금 여파는 있을 것 같아요. 제가 봤을 땐 네. 예, 아예 없지는 않아요. 네. 하는 일에 있어서 가는 길에 있어서 어떻게 보면 나오는 대로 얘기해야지. 걸림돌이 된다. 때로는. 걸림돌. 그래서 조금 찾고 잔잔해질만 하면 잡음이 생기고 잔잔해지면은 잡음이 생기고 어떻게 보면은 똑똑하고 영특한 것 같으면서도 한편으로는 내 맘 같은 줄 알고 조금 믿는 구석이 없잖아 있다. 그래서 조금 이 화근이 됐다라는 얘기를 하게 되네요. 알겠습니다. 이분 누구지 말씀드릴게요. 누구예요? 여자분은 누구? 영부인이신 김건희 여사입니다. 지금 영부인을 본 거야? 네. 그리고 당연히 그 남편분은 현 대통령이시고. 이거 걸리는 거 아니야? 아니 그 잡음이 항상 있었어요. 그리고 최근에 잡음은 어떤 그 가방을 하나 들고 나오셨는데 그 명품백 디올 300만 원짜리 명품백을 들고 나왔는데 그거 갖다가도 또 이제 잡음이 생기고 있는 거예요. 그러니까 할머니가 그러잖아. 돈 주고 뭐 돈을 네. 산 건지 네. 돈을 준 건지 하여튼간 뭐가 연관이 된 게 이게 별거 아닌 거에 관제 탁구공만 한 게 축구공만 해지는 게 그게 그건 것 같아요. 그러니까 사실 그치? 어떻게 보면 별게 아닐 수 있거든요. 그리고 아 우리 할머니 표현이 참 탁구공만한 게 축구공이 돼버렸어요. 그거 갖고 이제 기사 나고 이제 그거 가지고 이제 정치적으로 어떻게 활용해 보려고 하는 그런 사람들도 있는 거고. 그러니까 어떻게 보면 그게 말려 들어간 거지. 그렇죠. 어떻게 근데 트집 잡자면 잡을 수 있는. 근데 트집 잡으려고 우리가 그게 있잖아요. 아무리 똑똑하고 난다 긴다 하는 사람들도
사기치려고 작정을 하고 달려들면 그잖아. 그렇죠. 우리가 도둑을 맞으려 그러면 네. 막말로 말해서 10 경찰이 그 지켜도 어느 문틈 사이로 들어가 갖고 다 훔쳐간다 그러잖아. 그러니까 그 한 가지로 항상 조심을 하셔야 되는데 네. 조금 항상 조금 더 한 번쯤 내 마음 같지 않다라는 생각을 조금 하셨어야 되는데 너무 믿은 것도 이게 사실이라면 그것도 이 화근이 됐겠지. 그래서 저희가 자꾸 뭐 그 위치가 많은 사람들의 주목을 받는 자리인 거는 알겠는데 그치. 근데 이게 자꾸 유독 지금 역대 대통령 중에서 그 영부인이라는 그 자리에서 이렇게 시끌시끌했던 게 조금 과한 것 같기도 하다는 생각이 들었어요. 근데 맞아. 아까 선생님도 말씀하셨지만 발목이나 이런 걸 또 걸림돌이 될 수도 있다고 하시니 그게 어떻게 보면 왜냐면 부분과도 연결돼 있는 그렇죠. 거니까. 그래서 이게 조금 어떻게 보면 그렇게 뭐 저기 할 것도 아니잖아. 근데 이제 일단은 10원 한 장이라도 남의 거는 먹으면 안 되는데 네. 이게 사실이라면 이제 받았다라는 거에 네. 더군다나 이제 영부인께서 그렇게 했다는 거에 우리가 그러잖아. 일반 공무원도 그렇고 뇌물 밥 한 끼만 얻어 먹어도 쪼꼬레 빼빼로 데이에 뭐 그러대. 네. 빼빼로 저기 해갖고 주고 싶은 마음에 나누고 싶은 마음에 줬는데 이런 거 하지 말라고 그러듯이 그게 더군다나 영부인님께서는 그렇게 좀 조심을 하셨으면 얼마나 좋았을까. 뭐 그거를 뭐 뇌물로 받았다 뭐 이런 건 아닌데 그러니까 이제 그런 작은 것들도 그렇지. 그렇게 되는 건데. 근데 우리가 뭐 눈으로 보지 않았으니까 모르는 건데. 그렇죠. 근데 이제 어쨌든 좀 자그러들면 좋은데 계속 이제 이게 기냐 아니냐, 그지? 네. 그게 말이 많으니까 그것도 문제인 거야. 제가 그러면은 그래도 이분 자체로는 운이 나쁘지는 않다고는 하셨거든요. 아까. 예. 근데 전체적으로 남이 봤을 때는 기운이 안 좋으니까 운이 안 좋으니까 이렇게 잡음이 생기지 않겠냐라고 말이 나올 수도 있어요. 근데 전체적으로 기운을 놓고 우리가 볼 때는 갑진년 해운년을 놓고 봤을 때 금전운이라든가 이런 거를 놓고 이제 첫 번째로 꼽히는 거거든. 가정이 이제 조금 저기 어떻겠나. 그런데 이 잡음 말고는 그렇게 많이 저기 하게 크고 작은 일은 막 비일비질하게 뭐 신상에 뭐가 뭐 건강면이 안 좋겠다든가 이런 거는 그렇게 그다지 안 보인다 이 말이에요. 그러니까 어떤 큰 사건까지는 아닌 거죠. 작은 그래서 것들이죠. 지금 잔잔하게 이제 비일비질하게 왜 사람이 먹자고 헐던 놈 사람들한테는 못 당해내는 거거든. 그러니까 그거를 조금 슬기롭게 조금 대처를 했으면 좋았을 걸. 이 뭐가 그게 사실이라면 뭐가 부족해서 그거를 저기 했는지 이제 사실인지 아닌지는 나중에 이제 뚜껑 열어봐야 알겠지. 그래서 기왕이면 좀 편안해야 대통령님께서도 좀 제대로 맑은 정신으로 또 내일을 향해서 가실 거 아닙니까? 그렇죠? 네. 좀 조용조용하게 지나갔습니다. 맞아요. 네. 우리도 이게 제자가 안에 안정이 안 되고 편안하지가 않으면 우리가 다른 각성바지 가정마다 빌어준들 그게 집중이 되겠냐고요. 그쵸? 그거 안 가질 거라고. 네. 대통령님은 나라에 그잖아. 대들보잖아요. 네네. 그런데 국민들이 다 손에 달렸는데 그래도 맑은 정신으로 가실 수 있게 이게 빨리 해결이 났으면 좋겠네요.